맥스 포토닉스사는 25년 된 회사로 7,000명의 직원과 뛰어난 기술팀, 풍부한 연구개발 경험으로 레이저 용접기 분야에서 압도적인 기술을 보유하고 있습니다. 특히 국내 본사는 경기도 시흥에 서비스 센터를 두고 있으며 인천 서구에 맥스 전시장을 두고 있습니다. 자, 이제 맥스 레이저 용접기를 통한 생산성 향상을 직접 경험해보세요. 판금기술 36년의 전문 지식과 경험을 자랑하는 맥스 공식 한국 대리점 엘림 하이텍.